हाय हेलो वेलकम बैक टू माय चैनल लावण्य मैथमेटिक्स वीडियो मनम एक्सरसाइज 2.2 लो फिफ्थ सम अनेदी चूद्दाम अंड मा चैनल एवरैना फर्स्ट टाइम चूस्तुन्नट्लयिते मा चैनल नी सब्सक्राइब चेसुकोंडी अलागे वीडियो 10th क्लास स्टूडेंट्स की शेयर चेयंडी। सो मन एक्सरसाइज 2.2 लो फिफ्थ सम अनेदी चूद्दाम। सो इफ ए इक्वल टू एक्स सच दट एक्स इज अ नेचुरल नंबर एंड बी इक्वल टू एक्स such that x is an even natural number, c equal to x such that x is an odd natural number, and d equal to x such that x is a prime number. So ikkada manaki set builder formula anedi ivadam jarigindi, deeni mana roster formula convert cheskoni ikkada em find cheyamannaro chuddam. Find cheskovalanamata a intersection b, a intersection c, a intersection d, b intersection c, B intersection D and C intersection D. So ఇవన్నీ కూడా మనం ఫైండ్ చేయాలి. సో ఫస్ట్ ఆఫ్ ఆల్ ఈ ABCD అనే సబ్ సెట్ బిల్డర్ ఫామ్ని మనం రోస్టర్ ఫామ్లో కన్వర్ట్ చేసుకొని అప్పుడు ఇక్కడ అడిగిన ఇంటర్సెక్షన్స్ అన్నీ ఫైండ్ చేయాలి. ఎలా చేయాలో చూద్దాం. సో ఇక్కడ మనకి A ఈజ్ అన్ నేచురల్ నెంబర్, B ఈజ్ అన్ ఈవెన్ నేచురల్ నెంబర్, C ఈజ్ అన్ ఆడ్ నేచురల్ నెంబర్, D ప్రైమ్ నెంబర్స్. सो ई विधा इच्छर कदा सेट बोल्डर फॉर्म लो मन रोस्टर फॉर्म लो कन्वर्ट चेसुकोवाली। सो नेचुरल नंबर्स अंटे एक्कडि स्टार्ट अवुतायि 1 2 3 4 अंड इनफाइनाइट अंड ईवन नेचुरल नंबर 2 4 6 8 अंड इनफाइनाइट इला डॉट्स पेट्टुकोनि इन चेसुकुंटे सरिपोतुंदि। अंड सी इज एन ऑड नेचुरल नंबर, ऑड अंटे एंटि 1 3 5 7 अंड सो ऑन। अंड प्राइम नंबर डी, सो प्राइम नंबर्स अंटे एंटि 2 3 5 7 अंड सो ऑन। सो इक मन एम फाइंड चेयाली, ए इंटरसेक्शन बी, ए इंटरसेक्शन सी, ए इंटरसेक्शन डी, बी इंटरसेक्शन सी, बी इंटरसेक्शन डी, सी इंटरसेक्शन डी, इवी फाइंड चेयाली मनम। सो एला फाइंड चेद्दाम इप्पुडु चूद्दाम। सो फर्स्ट ऑफ ऑल मनम ए इंटरसेक्शन बी अनेदी फाइंड चेद्दाम। सो ए इंटरसेक्शन बी अंटे 1 2 3 4 इंटरसेक्शन 2 4 6 8 ఓకేనా। సో ఏ ఇంటర్సెక్షన్ బి ఈక్వల్ టు మనకి కామన్ ఎలిమెంట్స్ కాబట్టి ఇవన్నీ న్యాచురల్ నంబర్స్, న్యాచురల్ నంబర్స్లో ఈవెన్ నంబర్స్ మనకి కామన్గా ఉంటాయి కాబట్టి ఏ ఇంటర్సెక్షన్ బి ఈక్వల్ టు 2 4 6 8 అనేది అవుతుంది ఓకేనా। సో ఇది పెద్ద సెట్ అండ్ ఇది చిన్న సెట్ కాబట్టి అండ్ ఈ బి అనేది ఏలో సబ్సెట్ కాబట్టి ఇది కామన్ ఎలిమెంట్స్ ఉంటాయి ఇందులో కాబట్టి ఏ ఇంటర్సెక్షన్ బి మనకి ఏమైంది బి అనేది అయిందన్నమాట। సో అదే విధంగా ఏ ఇంటర్సెక్షన్ సి ఈక్వల్ టు 1 2 3 4 ఇంటర్సెక్షన్ 1 3 5 7 సో ఇది మళ్ళీ ఈ సి అనేది ఏలో సబ్సెట్ కాబట్టి మనకి ఇక్కడ ఇంటర్సెక్షన్కి వచ్చేసరికి కామన్ ఎలిమెంట్స్ కాబట్టి ఇక్కడ సబ్సెట్లో ఉన్నవన్నీ కూడా కామన్ ఎలిమెంట్స్ అవుతాయి కాబట్టి మనకి ఏ ఇంటర్సెక్షన్ సి కూడా మనకి మళ్ళీ ఏమొచ్చింది సిఏ వస్తుంది। अदे विधंगा ए इंटरसेक्शन डी चेसिनट्लयिते 1 2 3 4 इंटरसेक्शन 2 3 5 7 इक्कड़ कूडा एंटंटे इदी मोत्तम होल नंबर्स अंटे टोटल अन्नमाट इदी पेद्द सेट अंड इदी चिन्न सेट काबट्टी मनकु आंसर कूडा चिन्न सेट अवुतुंदी। सो ए इंटरसेक्शन डी कूडा मनकि एमवुतुंदी डी अनेदी अवुतुंदी। अंड बी इंटरसेक्शन सी, बी इंटरसेक्शन सी एमवुतुंदंटे 2 4 6 8 अंड 1 3 5 7 सो ई रेंडु कूडा डिफरेंट डिफरेंट सेट्स एक्कड़ा ओक नंबर कूडा कॉमन उंडदु एंदुकंटे इदि ईवन अंड इदि ऑड काबट्टि इक्कड़ कॉमन उंडदु काबट्टि बी इंटरसेक्शन सी अनेदि मनकि नल सेट अनेदि वच्चिंदन्नमाट ओकेना। अदे विधंगा बी इंटरसेक्शन डी चूसिनट्लयिते 2 4 6 8 इंटरसेक्शन 2 3 5 7 इक्कड़ बी कि वच्चेसरिकि मनकि ఈవెన్ నేచురల్ నంబర్స్ అవుతది అండ్ డి వచ్చేసరికి మనకి ప్రైమ్ నంబర్స్ అవుతుంది అండ్ ఈవెన్ నంబర్స్ ఎప్పుడు ప్రైమ్ నంబర్స్ అవ్వవు ఎక్సెప్ట్ 2 కాబట్టి బి ఇంటర్సెక్షన్ డి మనకి 2 అనేది వస్తుందన్నమాట। సో సి ఇంటర్సెక్షన్ డి ఇక్కడ సి ఇంటర్సెక్షన్ డి అవుతుంది। సి అనేది మనం ఆడ్ నేచురల్ నంబర్స్ తీసుకున్నాం అండ్ ప్రైమ్ నంబర్స్ తీసుకున్నాం సో ఖచ్చితంగా అన్ని ఆడ్ నంబర్స్ మాక్సిమం ప్రైమ్ నంబర్స్ అవుతాయి కాబట్టి सो सी इंटरसेक्शन डी मन की 3 5 7 11
ఇలా సోన్ అనేది అవుతాయి. ఇక్కడ మనం ఒకటి అబ్జర్వ్ చేసినట్లయితే యూనియన్కి ఏమవుతుందంటే పెద్ద నెంబర్, అంటే చూడండి ఒక ఎగ్జాంపుల్. సో ఇక్కడ మనం ఏ సబ్సెట్ టు బి అనేది తీసుకుందాం, అంటే బి అనేది పెద్దది అండ్ ఏ అనేది చిన్నది. ఓకేనా, ఇప్పుడు నేను ఏ యూనియన్ బి చేసినట్లయితే నేను డైరెక్ట్గా ఆన్సర్ నేను చూడకుండా కళ్ళు మూసుకొని బి అనేది పెట్టేయచ్చు. ఎందుకంటే ఇక్కడ యూనియన్ అన్నీ కలిపి, అంటే ఏలో బిలో కూడా ఏలో ఉన్న ఎలిమెంట్స్ ఉంటాయి. అదేవిధంగా ఇదే ఏ సబ్జెక్ట్ టు బి అనే దాంట్లో ఏ ఇంటర్సెక్షన్ బి అయితే నాకు కళ్ళు మూసుకొని ఏ అనేది పెట్టేసుకోవచ్చు. ఎందుకంటే ఏ బిలో కామన్ ఎలిమెంట్స్ ఏంటంటే ఏలోనే ఉన్న కామన్ ఎలిమెంట్స్. ఏ అనేది సబ్సెట్ అయినప్పుడు ఏలో ఉన్న ప్రతి ఎలిమెంట్ బిలో ఉన్నప్పుడు అదే కదా కామన్ అవుతుంది. సో ఆ విధంగా మల్టిపుల్ చాయిస్లో కానీ ఇటువంటి క్వశ్చన్స్లో అడుగుతారు. ఏ సబ్సెట్ టు బి అన్నప్పుడు ఏ యూనియన్ బి మనకి డైరెక్ట్గా బి అయిపోతుంది అండ్ ఏ ఇంటర్సెక్షన్ బి మనకి ఏ అనేది అవుతుంది. ఈ విధంగా చిన్న చిన్న మనం చేసే ఎగ్జాంపుల్స్లో, మనం చేసే సమ్స్లోనే మనం ఇటువంటి బిట్స్ లాంటివి చూసుకోవాలి. ఓకేనా, అవి చాలా బాగా ఉపయోగపడతాయి. అండ్ నెక్స్ట్ వీడియోలో మనం 6th సమ్ చూద్దాము. అండ్ మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే ఈ వీడియోని 10th క్లాస్ స్టూడెంట్స్కి షేర్ చేయండి. థ్యాంక్ యూ.